รอติดตามบ่าวจันตาพรเด้อ โดย คันยอดวิวฮอด 500 น้องสิแต่ง คันบ่ฮอดน้องบ่แต่ง เออ คันยอดวิวฮอด 500 สิแต่ง ทุกคน คันยอดวิวฮอด 500 น้องฟินจึงสิแต่งตัวว่าซั่น สิแต่งเพลงใหม่บ่ โดย เพิ่นได้สิได้ไปอะน้อง ฮะ รถจักรนะ ข้อยเห็น ประมาณ เป็นเดือนแล้วบ่ เพราะว่าเพิ่นว่า 2 อาทิตย์ แต่ว่าตอนนี้ยังได้แล้วป้าย แต่ว่ายังทันโอนชื่อ โอ้ ตอนเป็นเอาตรงนี้ ครับ ทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนเนาะ เปิดภาพมากะอยู่เฮือนน้องจันทนาพี่น้อง แล้วก็อยู่เฮือนน้องพิน โอ้ พี่น้อง หลายมื้อบ่ได้เข้ามา ประมาณ 3-4 มื้อบ่ได้ไปกับทีมงาน อ้ายก็สิไปกับทีมงานมื้อนี้ เพราะว่าได้ไปหาอันนั้นอ้าย อิหยังเกาะ บ่าวลีพี่น้อง อ้ายลี ลาวลงมาลาวใต้ บ่าวเจ็บก็เลยชวนไป ไปพบหน้าพบตาบ่าวลีเพิ่น โอ้ บ่าวลีแล้วก็หุ่นใหญ่พี่น้อง เทียบกับบ่าวจันก็สองเท่าโตพี่น้อง ขาวหุ่นใหญ่พี่น้อง เห็นแล้วก็ดีใจหลายที่ได้พบอ้ายเพิ่นเนาะ พวกทีมงานบ่าวอนง บ่าวเจ็บบ่ได้ถ่าย มีแต่ให้อ้ายลีเนาะเป็นคนถ่าย มีแต่ว่าผู้ใดอยากเบิ่งคลิปก็ไปเบิ่งคลิปอยู่ช่องอ้ายลีเด้อพี่น้อง มื้อนี้ก็นี่แหละ มากันสี่คน มีบ่าวจัน แล้วก็อ้ายอนง แล้วก็บ่าวเจ็บ แล้วก็บ่าวเมฆพี่น้อง ก็สิให้มาเบิ่งบรรยากาศบ้านน้องพิน น้องจันทนา ตอนนี้เพิ่นกำลังเท แล้วก็ขัดมัน ขัดพื้นเนาะพี่น้อง แล้วก็มีข่าวดีสิมาบอกน้องพินแหน่พี่น้องเอ้ย เนาะ สิเอาเครื่องมาให้น้องพินมื้ออื่นพี่น้องเอ้ย บ่าวจันก็รู้สึกว่าบ่สบายปานใด จ่อย จ่อยกว่าเก่า บ่าวเจ็บก็ยังบอกว่า บ่าวจันจ่อยแฮง ส่วนน้ำหนักจักสิเหลือเท่าใดพี่น้อง เดี๋ยวมาเบิ่งบรรยากาศตอนสร้างเพิ่น นี่ทุกคน เฮือนน้องจันทนา โอ้ บริการดีแท้พู้น เอาเอ็มร้อยให้สร้างเนาะ น้องจันทนาน่ารักมากเลย เดี๋ยวสิไปหาเพิ่นก่อน นี่ฮะก็ขัดมัน โอ้ สร้างเพิ่นเฮ็ดสวยงามพี่น้องเอ้ย ย่างได้บ่ ย่างได้บ่ ได้ ได้ ฮักปูบ่ได้ เลยนี่ไปบ่ได้เลย หวัดดี สบายดีเด้อ สวัสดีสร้าง โอ้ คักเว้ย เออ ไว้ยัดเข้าไป โอ้ เช็คคนไทย สวัสดีน้องจันทนา ขัดมันงามๆ ได้เฮือนงาม เห็นขั้นตอนสุดท้ายของเพิ่น เฮ้ย ระวังตกเด้อ หน่อยๆ เด้อ ระวังตก มาลาเจ้าอยู่พุ้น อยู่ โอ้ เฮ็ดเฮือนสวยเอื้อย น้องพิน พี่สาวเหรอวะ สาว เอาพูดมาเอาหน้า อ๋อ เอาพูดไปเลย เป็นตาย้านตก เอาพูดไปเลย เออ ยาวไปได้เลย อ่ะ แม่นบ่ แล้วเลยหรือบ่นี่ อย่าได้ตกเลย โอ้ย ตึง รู้สึกว่าหยอดๆ เป็นตาย้าน เฮ็ดหยัง โดย สบายดีเด้อ สวัสดี โดย สวัสดีอ้ายน้อง โอ้ เฮ็ดหยังเด้ ตัดคลิปบ่ โดย ยังตัดหน้าปก ตัดหน้าปกคลิป ปกคลิป มื้อนี้บ่ได้ถ่ายเบิดมื้อ เรียวมายามบ่าวลี่ ลุงเฮิมเพิ่น ซื้อใหม่บ่ บ่นะ คือตอนนั้นคือแนวหนึ่ง นี่แนวหนึ่ง แม่น อ่ะ อันเดียว สอง เออ จักได้หรือบ่ได้บ่ฮู้ ได้อยู่ คือสิได้อยู่ คือสิ ได้อยู่ สี อ๋อ จะได้เพลง หัวใจ เรื่องเพลงฮะกะเท่าใด เบิ่งตอนวังเที่ยง 57,000 บ่ฮู้ว่าสิไปฮอดไสอ้ายน้องเอ้ย เออ สู้ๆ เฮ็ดแหละ เฮ็ดแหละ เออ ฝากเอฟซีอ้ายนงแหละ เออ อ้ายก็แซ่จนจักไสแหละ เป็นจั่งใดเนาะ แซ่จนมือโพ่งก็บ่ไปบ่ แซ่แล้วก็ส่ำนั้นแหละ มันเฮ็ดเพลงมันก็แล้วแต่ดวงเฮาเลย โดย เออ ทุกสิ่งทุกอย่างมัน เฮาก็เฮ็ดเต็มที่อะนะ เฮาก็บ่เสียใจดอก โดย เออ ในใจเฮามักเด้ ถ้าเพลงนี้บ่ดัง ก็เพลงหน้าอีก เฮ็ดต่อไปเรื่อยๆ ค่อยเป็นค่อยไป เมนูเด้ ฟังอยู่บ่ ฟังตลอด ฟังตลอด ตลอด 2 ชั่วโมง ชั่วโมงใดฟัง ช่วงที่ว่ากลางคืน เปิดคลิปมานี่ก็ เนี่ย เปิดรถมาก็เปิดฟังเลยบ่ ว่าแล้ว ตลอดนั่นได้ ตลอด เส้นทางยังจั่งสิอยู่ ยามเช้า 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 ยามเช้าคือช่วงกลางคืน ประมาณ 10 โมงตัดคลิปเด้ ตัดคลิปมาก็ฟังเพลงไปนำ โดย อินไปนำเด้ ส่วนหลายก็เอาลงใส่ติ๊กต็อก ใส่หยังนี่แหละ ประกอบใส่ยูทูบ เบิ่งเจ้าของแล้วรู้สึกจั่งใด เขินเด้ ครั้งแรกบ่ แม่น ครั้งแรก ครั้งแรกแสดงเอ็มวี ก็บ่ได้คิดว่าแสดงนำกันจั่งซี้นะ เนาะ ส่วนหลายก็เห็นแต่เบิ่งแต่นำเขา ว่าเขาแสดงจั่งใดจั่งใด ไปมาเจอเจ้าของเอง เป็นจั่งใดบัดนี้ คักอยู่ เพลงหน้าจั่งว่ากันใหม่ แสดงอีก อ้ายนงแล้วสิได้เป็นพ่อบัดนี้ อ๋อ บ่คือดอก แม่นแล้วยังหล่อโพด ฮะ บ่ มันบ่คือเด้ มันเป็นบ่คือนะ มันจะได๋ สิเป็นจั่งใด๋ซั่น เป็นตากล้องได้อยู่ เออ คือแล้วเด้ มีรถเด้ มีรถใหญ่เด้ คืออยู่ เป็นตากล้อง เป็นเจ้าบ่าวเงินดอลลาร์ แม่น เจ้าบ่าวเงินดอลลาร์ เป็นเสี่ยเป็นสังคืออยู่ เจ้าของธุรกิจนี่คัก สิแต่งเพลงใหม่อีกบ่ โดย ปานใดสิได้ไปอะน้อง ฮะ รถเจ้านะ ข้อยเห็น ประมาณ เป็นเดือนแล้วบ่ เพราะว่าเพิ่นว่า 2 อาทิตย์ แต่ว่าตอนนี้ยังได้แล้วป้าย แต่ว่ายังทันโอนชื่อ โอ้ เพราะเป็น เฮาต้องได้โอนชื่อเด้ ยังค่อยติดบ่ เนาะ โอนชื่อเรียบร้อยก็มายิง ไปยิง ก็น่าจะได้แล้วเดี๋ยวนี้ แต่ว่ายังทันไปเวลา บ่แม่นหยังดอก เพื่อไปไกลแล้วข้อยสิได้ไปนำเจ้าอะนะ ข้อยอยากมันครบชุด เออ ก็ไปนำกัน แต่ว่ายังบ่ทันแล่นใบขับขี่เด้ กำลังแล่น โอ้ อันนี้ แล่นนะบ่ แล่นเอาแหละ สบายเนาะ อยากได้ครบนี่ก็สบายแล้วเนาะ ใบขับขี่ เทคนิค แล้วก็ประกันภัย มันต้องมีเด้ แล้วเฮา โอ้ ประกันภัย เสียหลาย เนาะ มีรถใหญ่ก็เสียหลาย เยอะแยะ แม่น ประกันภัยปีหนึ่งจักเท่าใด เฮาก็บ่ได้ใส่ประกันภัยชั้นหนึ่งดอก ชั้นธรรมดาแหละ ประกันภัยเฮาเองนี่แหละ พอมันมีแน่น่ะ ยากเนาะ เออ พอมันมี พอเวลาเขากวดเฮาหยัง มันก็ต้องมีประกันภัยนะ โดย เฮาก็ใส่ประกันภัยที่สามก็เอาแหละ โดย สามที่สอง แต่ว่าจะได้กะยาใบขับขี่ก่อน ขับขี่นั่นแหละสำคัญ แม่น ก็สบายเด้ เวลาเฮาไปไกลเนาะ ขี่ก็ โอ้ย แล่นหลายเติบอยู่ หมด เอาไปเซ็งเอาก็เอาแล่นเด้ คือกันนั่นแหละ ประมาณเท่าไหร่ ประมาณ 2 ล้านปลาย 2 ล้านปลายบ่ โอ้ ได้ใบขับขี่นี่บ่ ประมาณนั้น 2 ล้านปลาย แต่เฮาเคยไปอยู่ อันน่ะ บำรุงเอา บำรุง บ่เถิงบำรุง 5 มื้อนะ แต่ว่าไปแต่ตอนทิศ ท้ายทิศ เออ หัวทิศกับท้ายทิศก็ได้ เหลือหั่นเซ็ง เซ็งอย่างเดียว เอาเซ็ง เอาก็เซ็งก็ได้แล้ว เฮาเคยขับเลยเด้ แม่น น้องมีแล้วขับขี่ แม่น ส่วนหลายสิมีแบบเรื่องกฎจราจรหยังต่างๆ เฮาสิฮู้เบิด เออ เหล้าตอนนั้นแหละ แม่น เซ็งตอนนั้นแหละ นั่งเหล้า แล้วก็ลุงตัวจริงเพิ่น จริงก็บ่ได้ยากดอก เอาฮู้เด้ แม่น ขับมันยังเขาขับ ง่ายก็ บ่ไหวเด้ ขับค่อย บ่ให้เพียงบ่ต่ำจ้วยก็พอ ก็ผ่านแล้วทำไง หมายถึงไปบ้านจ้วยที่ขี่เนาะ เพื่อ สิ ขี่ก็บ่ต่ำ บ่เคยเด้ มีแต่คนขับใหม่แหละบ่ฮู้ แม่น มันเขาฮู้แล้วเนาะ ไอ้น้อง มันก็ ขับ คันแนวนั้นก็บ่กล้าแล้วแล่น เออ บ่กล้าไปเซ็งใบขับขี่ดอก เขาแล่นไปต่ำจ้วย บำรุง เรียนเนี่ยเขาเรียนช่วงเขาลงเท้าเนาะ แม่น สั่นๆ อู้ บ่อ่านดอกกันคือ มันนั้นรถใหญ่เด้ รถพวก 6 ล้อ 10 ล้อ มันก็ต้องทีๆ แน่ เพราะมันต้อง มันยาวเด้ตอนนั้น ให้เฮาปริมาณ แต่มันก็ไป มันมี A มี B เด้ ฮอด D พุ้นแหละ คันจะ ของเจ้า รถนี่ก็ 6 ล้อนี่ก็ 6B 6 ล้อ A B C เนาะ B B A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  B C 6 B C ก็รถใหญ่บ่ 6 ล้อขึ้นไป 6 ล้อบ่ แม่น เพียง C ของน้องก็ยังสี่ เออ หากบ่มีรถใหญ่บ่ได้นี่ หากมีใบขับขี่งึดแฮงอีหลี ก็ดีแนวหนึ่งได๋ สบาย แบบว่า เออ สบายเนาะ ขับคันใดไปก็ได้ ก็ไปต่อหั่นแหละ มีใบก็ต้องไปต่อ ของ 4 ข้อย ปี เท่าใดก็ 5 ปีพุ้นได๋ เออ เดี๋ยวนี้ 5 แล้วเดี๋ยวนี้ ตอนนั้น 4 เดี๋ยวนี้ 5 5 ปี หากไปต่อ โดย บ่ต่อก็คือเก่าหั่นแหละ ไปต่อมันก็บ่แพงดอก แสนปลาย แม่น ประมาณนั้นแหละ แต่ตอนทำอิฐนี่แหละมันก็แพงแน่ กุฏิแล้วเว้ย ซ้ำสิแล้ว แต่ยังทันได้หรือปลาย ปลายนี่แหละ เพิ่นไปเอา เพิ่นให้ไปเอา แต่ว่าถ้าใบนั่นก่อน ซื้อรถ หนังสือรถ เอ้า บ่ทันได้วะ มาพร้อมกันเลยวะ ให้มาพร้อมกันเลย บ่มีเด้ มีแต่แบบใบซื้อขายเด้นี่ นี่บ่ มันต้องมากับป้ายเลยเด้ อ๋อ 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 ใบหนังสือรถครบ อย่างนั้น โดย คักแล้ว เออ อยู่ในไปไปนี่สำบาย ไปสวรรค์ยังได้ นี่ยังไปไสบ่ได้ แต่ก็ได้อยู่ ผมไปซื้อขายเด้ แต่มันก็เสียเงินคือเก่าแล้วนะ เฮา แม่น มันบ่มีใบขับขี่ เออ แต่เขาไล่มาก็เสียค่าปรับอีกเนาะ เฮาบ่ได้มีตามกฎระเบียบ ปรับก็บ่แพง บ่ทันได้ครบ แม่น ปรับก็บ่แพง ใบขับขี่ก็ 50 พันนั่นแหละ เฮาก็ให้เขา 50 พัน ปกติก็ 20 พันเท่านั้นแหละ เนาะ เออ เฮาก็กินน้ำกินใน เกิน เป็นหยังดอก แต่ว่าเฮาบ่สู้ได้ไปนะ อยู่แถวนี้ เด้ เรือบ่ เพื่อนน้องพินนี่บ่ได้นี่บ่ พอดีแล้วเขาไล่ แต่ว่าเพิ่นเฮ็ดบางโพด สิบาง บางพวกพี่เด้ มันยังหนาเด้ น้องพินเพิ่น ที่นี่มันได้แล้ว เป็นบ่เด้งมา ทำความสะอาด ทำความสะอาดร้าน โอ้ เสื้อไอ้เตียง ตากไว้อยู่ฟ้า ว้า สบายดีเด้อ โอ้ย สบายดี สบายดีมื้อหน้าวะ เป็นจั่งใด สบายดีอยู่บ่ สบายดี บ่ได้มาหลายมื้อแล้ว บ่แม่น 3-4 มื้อพุ้นบ่ บ่ได้ไปไส บ่ได้ไปนำทีมงานซ้ำ มื้อนี้หาก็มา โดย มากับอ้ายอนง ตั้งใจว่าสิเอาเครื่องมาให้เจ้าได้มื้อนี้ แต่ว่าบ่เจ็บชวนพุ้นไปหาอ้ายลี เพราะว่าอ้ายลีลาวมาลาวใต้ โดย เครื่องประมาณ 7-8 โตนี่แหละ เครื่องแบบอันนั้นนะ เครื่องแบบเซ็กซี่เนี่ย บางเทื่อคันได้เข้ามามื้ออื่นสิเอาเครื่องมาให้ โดย แต่งหน้าแต่งตาให้ FC เพิ่นเบิ่ง FC เพิ่นอยากเห็นเด้ ก็เลยพุ้น ตั้งแต่อาทิตย์ก่อนพุ้น ผิดนัดคำสัญญาเลย แล้วเลย จันนี่มันมีสองจันเลยนะ ตลอดเด้ ตลอดได้กับเพิ่นนี่ เพิ่น นี่คือพี่เดียว อันนั้นของ อันนั้นแต่งหน้าแต่งตาจะมีแล้วบ่ บ่ สิเอาบ่ หึ ถาม แต่งบ่ได้ บ่เป็นหยัง หาลองเปลี่ยนลุคเบิ่ง เปลี่ยนสไตล์ เลย วันนั้นอาจสิเอาเฟซไว้ พอได้แชทถ่ายรูป จะเบิ่งจะมักแบบใดแบบใด ซื้อมาให้เด้อ เลย คันบ่มี สิซื้อมาให้ อยู่เฮือนหั้นมีอยู่ ของภรรยา เดี๋ยวสิเอามาให้เจ้า เลย มื้อนี้เฮ็ดเวียกหยังแหน่มื้อนี้ บ่ได้ไปไสบ่ บ่ เฮ็ดเฮือนซอยเอื้อยนี่ เลย เฮือนสรุปแล้ว แล้วหมดแล้วเนาะ ยังอีหยัง ยังทันแปลงหีบ บ่ทันแปลงหีบอย่างเดียว เลย เออ จั่งใดก็มีข่าวดีแล้วแหละ แปลงหีบ จั่งใดก็ได้แปลง ผู้ใหญ่เพิ่นสิเข้ามาอยู่ บางเทื่อก็พุ้นแหละ ไอ้เตียงสิได้มาหลิ้นนำอยู่ดอก เบิ่งทรง กะถ้าเบาเตียง ถ้า โดย ถ้าเบาเตียงมา ถ้าเบาเตียงมา เลย เพิ่นบอกแล้ว เอาอยู่ในคลิปช่วงหั้นเพิ่นบอกว่าตัวเองสิมาร่วม โอ้ ไอ้เตียงว่าสิมาร่วม เลย เลยถ้าลาว เลย ก็ดีแล้ว จักลาวสิลงมาเดือนใด บ่ฮู้ เลย ฮู้อยู่บ่ว่าลาวสิมามื้อใด บ่ มีแต่ถ้าเนาะ ลิบหลี เลย อันนี้ก็แม่นเฮือนเอื้อยจันทนา เอ้ย น้องจันทนาเพิ่น แล้วเป็นที่เรียบร้อย เฮือนน้องพินกำลังแล้วเบิดเลย บ่ได้เฮ็ดหยังต่อเลยติบัด บ่ มื้อนั้นเห็นบ่าวเก็บเอาเครื่องอุปกรณ์การเฮือนมาให้บ่ โดย ก่อนเฮือนครัวมีหยังแด่ มีหลายอย่าง หลายอย่างเลย โดย ดีดีดี อ้ายก็บ่ได้มาหาเจ้าซ้ำ บ่สบายหลายมื้อ โดย อยู่แต่เฮือน มีแต่ว่าสิหาเครื่องมาให้เจ้า เพราะว่าเกียมไว้แล้ว ว่าสิมามื้อนี้ พอดีไปหาอ้ายลีเพิ่นก็เลยว่า เออ โจะซะ แล้วก็เลยสิมาบอกเจ้ามื้อนี้ โดย อ้ายสิซื้อแนวแต่งหน้าให้เจ้า บางเทื่อสิเอาสิ้นมาฝากเด้อ โดย สิ้นจะมีแบบนี้หลายบ่ แบบจะใส่เดือน สิ้นบ่ ก็สองสามโตบ่ล่ะ ตำเองบ่ อันนี้บ่ แม่น ตำเอง ไผเป็นคนตำ ก็แม่ แม่ โดย น้องตำบ่เป็น บ่ได้ขายบ่ เฮ็ดบ่ได้ขายบ่ ตำสิ้นตำ บางคนก็ขาย บางคนก็บ่ได้ขาย แม่ละบ่ได้สู่เฮ็ดเนาะ โดย ก็เห็นอยู่ทางบ้านน่ะหลาย เป็นกระสอบพุ้นสิ้นเขา เขาตำ อยู่บ้านน้องบ่ แม่น ทางลุ่มเขาขายสิ้นผืน ผืนเท่าไหร่ ผืน 5-6 แสน โอ้ มาขายแพงแท้ สิ้นได้ผืน 5-6 แสน แม่นอยู่บ่ แบบเจ้าใส่นี่ได๋ แม่น แบบสิ้นชนเผ่าเด้ ชนเผ่าเฮาเอง เนาะ เขาก็ขายแพง อยู่เวียงเขาขายผืน 7 แสนเลย สิได้ฮับสิ้นแล้วมาขายต่อได้บัดนี้ สิ้นอยู่เฮือนน่ะมีอยู่ เอานำเมียก็หลาย สิ้นเพิ่นแบบนี้ เพิ่นเป็นกระสอบพุ้นบ่ แม่ลาวตำ แต่ก่อนแม่ลาวมักตำสิ้น เด้ เอื้อยผู้นั้นบ่ เพิ่นบ่ตำบ่ เพิ่นก็ตำ ตำสิ้น เดี๋ยวสิเอามาให้ โอ้ หากะฮู้ว่าสิ้นผืนหนึ่ง 6-7 แสน สิ้นตำเองหั้นได้เอิ้นเอานะ จะ ตำเอง แม่น ชุดตำเองเจ้าก็มีบ่ บ่ แต่นี่แล้ว ชุดตำ อ้าว ก็คิดว่าของเพิ่นได้ คือว่าเคยผ่านตาเห็น บ่แม่นเฮือนหลังนี้บ่ แนวตำสิ้น อันนี้นี่แหละ แม่เพิ่นนี่แหละแนวตำ ของแม่ของเฮาแล้วแล้ว ของเจ้าแล้วแล้ว มันยังแล้ว เว้าเรื่องยังแล้ว ตำเป็นอยู่บ่ เป็น แต่ว่าช่วงนี้ตำบ่ได้ เออ มันเหนียว เออ เด้น้องพินเพิ่นบ่แอบ ที่ทางนั้นเขาจำใจให้เป็นแหละ ผู้หญิงนะ ก็แอบอยู่ แอบแต่บ่เป็น โดย เออ สิเอามาให้ สิเอามาให้มื้ออื่น มื้ออื่น คันบ่คาไปทางอื่นเด้อ โดย คันบ่ตั๋ว บ่ฮู้นำว่า คันบ่ตั๋ว คันตั๋วก็แสดงว่ามาบ่ฮอด จอดบ่ถึง บ่ฮอดปองชัยจักเทื่อ พุ้น ประธานเจ็บ มากันสี่คนมื้อนี้ ทำอะไรเนาะบ่าวเพิ่น ซั่นแหละ สิมาขอบเจ้าเด้อ สิซื้อ สิเอาเฟซไว้ บางเทื่อจะมักแบบใดแบบใด แล้วก็สิถ่ายให้เจ้าเบิ่งเด้อ โดย โอเค ตามนั้นทุกคน มาบอกเพิ่นมื้อนี้ เพราะว่าบ่ได้มาตอนเช้า คาเวียกไปทางอื่น ถ้าเบิ่งโสมใหม่เด้อพี่น้อง น้องพินแปลงร่าง แปลงร่างเป็นซูเปอร์แมนบ่น้องพิน โดย เอ้า โดย จะสิเป็นบ่ซูเปอร์แมน บ่ เออ จะสิแปลงร่างแบบใด เอา จะมักไว้ได้ใช้โทรศัพท์ เอามาเบิ่ง โทรศัพท์น้องซากปะไป ไปเอามาเบิ่ง น้องบ่มีเน็ต เออ เชื่อมต่อก็ได้ ไปเอามา ไป น้อง อีกอย่างน้องก็บ่ฮู้ว่าน้องมักแบบใด เออ ต้องฮู้ ข้อยสิให้ทางเลือกให้เจ้า ไป ไปเอาโทรศัพท์มา เร็วๆ เดี๋ยวถ้าน้องมันไปเอาโทรศัพท์ก่อน สิให้ลาวเบิ่งมักแบบใดแบบใด ตอนนี้น้องพินเพิ่นกำลังหาแบบอยู่พี่น้องเอ้ย หาแบบว่าสิเอาแบบใดแบบใดเด้ ชุดเนาะน้องพินเนาะ เดี๋ยวสิจัดให้ตามคำขอของ FC เพิ่น ได้บ่ สัญญาณได้บ่ ได้อยู่ อ้าว เปิดเบิ่งเบิ่ง เออ เอาเฟซก่อน ก่อนอื่นหมดเอาเฟซก่อน เพื่อสิได้ทักหาน้องเพิ่นมันง่ายแหน่ บางเทื่อเพิ่นมักแบบใดก็เอาแบบนั้น ผู้ออกมาแบบนั้น ข้อยต้องเอาแบบตามใจเจ้าได้ ข้อยสิเอาตามใจข้อยบ่ได้ ไปตามเทื่อ พักตามเทื่อ เพราะว่า มันดีผิดบ่จันทร์ เอ้า มีแต่ว่าเป็นเพื่อนกันเหรอบ่ ยัง อ้าว มันคือคืนซะ คนดังดี บ่แม่นเจ้าไปส่องบ่ บ่ เอาเห็นอยู่ในเฟซแบบเฮาเรียนเบิ่งนำเด้ บ่เคยเห็นบ่ บ่ติดตามแล้วเนาะ บ่ได้สำคัญเด้ ก็เลยบ่ติดตาม น่าอายเด้ บ่กล้าติดตาม พวกทักหาปลื้บ นี่ บัดนี้ก็สิให้เจ้าเบิ่งแบบ โอเค ได้แล้วบัดนี้ ได้เฟซแล้วพี่น้องเอ้ย นี่คือเกิด ชุดเซ็กซี่ คือสิว่า ชุดลาวเนาะ ชุดลาวๆ โอ้ย เรียบร้อยแล้ว แล้วธรรมชาติ โอ้ย ตีนไก่บ่ ธรรมชาติสั่งมา เออ โอ้ย ตีนไก่เรียบร้อย ชุดลาว บ่แม่นติแนวนี้ อันนี้มันเซ็กซี่โพดอีก แม่นว่าชุดไปใส่บาตรใส่สังก็มีบ่ มีบ่ บ่ ชุดใส่ไปใส่บาตร ได้ไปใส่บาตรอยู่บ่ล่ะ บ่มีรถก็เลยบ่ได้ไป ไกลบ่ตัวนี้ไปวัด ก็ไกลอยู่ เอา ไปใส่บาตรอยู่จนลาเด้ คันมีรถ เจ้าเฮียนฮอด ม.ใด ป.4 เป็นฮอด ป.4 โดย โอ้ อ่านได้เขียนออกเป็นหมดติ เป็นแต่บ่ปานใด นี่เด้ ชุดแบบนี้ บ่ห่าน ใส่ส่งได้บ่ เคยใส่ส่งบ่ เคยนุ่งส่งอยู่บ่ เคย หรือว่านุ่งแต่สิ้น คันส่งสั้นน้องบ่เคยนุ่งปานใด แบบว่าน้องน่าอาย บ่ ก็บ่สั้นนี่ ส่ำนี่ ส่ำ ฮะ ส่ำนั้นแหละ ส่ำเพียงกลางขา บ่ได้บ่ บ่ น้องบ่นุ่ง บ่นุ่ง บ่ นุ่งแต่สิ้น นุ่งแต่สิ้นกับส่งแขนยาว ส่งขายาว เออ ส่งแขนยาวอยู่ เออนะ ลืมไป นี่สิ บางทีสิเอาเสื้อมาแบบนี้ให้ บูดนะเสื้อ บ่เห็นผู้หญิงแต่งตัวแต่งเตในโทรศัพท์เจ้าเนาะ เห็น มีแต่แบบนี้นี่บ่ จะมีหมู่จักคนเบิ่ง โพนหมู่หั้น 3,000 เนาะ นี่เด้ ใส่ว่าบ่เคยใส่ อันนี้ หั้นกะปี 2024 บ่ โดนในหู ปี 2024 อันนี้ก็ส่งเสื้อหมู่เด้ แบบว่าสิไปถ่ายอยู่ตาดกะใส่สิ้น ไอ้สั่งสิ้นแต้มก็ใส่เสื้อแขนยาวเด้ แล้วก็ปลดออก โดย จะเบิ่งแบบนี้กับปัจจุบันตัวใดงาม ฮะ นี่จังซี่มันก็งามเด้ ผู้บ่าวเห็นก็ทักหาโลดแหล้วนี่ โอเค เออ นี่เบิ่งจังซี่งามเด้อนี่ งาม กล้องพางามเด้ เออ สิให้แต่กล้องบ่พางาม ขนาดอยู่ในกล้องนี่มันยังงาม ตัวจริงก็งาม อันนี้ใส่กล้องแต่งซื่อๆ เออ หั่นแหละ เฮ็ดให้มันงามได้ส่ำนี้แฮงคัก นี่เด้ คือเว้ย คือเว้ย คือแต่ว่า ผู้ใดนี่ เบิ่ง กูสิเบิ่งนี่ อยู่ไสฮูปตัวนี้ นี่ไปวัดไปว่า จะใส่แบบใด อันนี้ ปีนี้ไปสั่งไปตั้งพาข้าวให้พ่อ นี่เด้ สิ้นอันนี้แพง เขาขายแม่นบ่ สิ้นอันนี้บ่ แม่น สิ้นอันนี้เท่า โอ้โห แสนปลายส่วง แม่นซะบ่ บ่แม่นตำเองบ่ สิ้นบ่ได้ตำเองบ่นี่ บ่ สิ้นเฮาซื้อเอา อันนี้สิ้นเอื้อยเอาให้ได้ สิ้นตัวน้องนุ่ง อ๋อ เดี๋ยวสิเบิ่งเจ้ามักใส่แบบใด นี่เด้ เนาะ เบิ่งแต่สไตล์สิ้นเลย มีแต่นุ่งสิ้นบ่ นี่เด้ เสื้อแบบนี้นี่เด้ เออ เจ้ามักใส่ อันนี้ก็เสื้อหลานได้เลย น้องบ่อยากใส่ แต่หลานบังคับให้น้องใส่ พอดีน้องใส่ เพิ่นว่ามันก็งาม เออ มันก็งาม นี่เด้ ใส่บ่ บ่ใส่ ก็ใส่แต่ ใส่แต่หยัง สิโชว์คือผู้อื่นบ่ แบบแถวบ้านว่าสิเลาะบ่ เออ ก็ใส่แบบนี้ย่างไปหลิ้นไปซะ นี่ เห็นบ่ น้องพินเห็นบ่ เป็นจะได้เบิ่งเจ้าของ อยู่สวนยาง เคยไปกรีดยางบ่ บ่ นี่เด้ แบบนี้ ผู้ใดนี่ ผู้บ่าวบ่ บ่ หือ อ้าย อ้าย ตอนนี้กับตอนนี้ตัวใดตุ้ย ตอนนี้ตุ้ย ตอนนี้จ่อยเด้ เดี๋ยวนี้จ่อย โดย นี่เด้ ตัวรูปภาพตัวน้องจ่อย จ่อยสุดเด้นี่ นี่ นี่ โดย นี่ อันนี้ก็ยังจ่อย เด็กก็งามเลย เออ ข้อยฮู้แล้วว่าข้อยสิซื้อตัวใดเอามาให้เจ้า เครื่อง เดี๋ยวจะไปหลิ้นผาแต้งไปกับไผ ไปนำหมู่ หมู่ชวนไป หมู่อยู่บ้านนี่บ่ โดย นี่ อ๋อ งามเด้อน้องพิน อ่ะ ฮู้แล้วบัดนี้ เบิ่งคร่าวๆ ฮู้แล้วว่าสิหาแบบใดมาให้เพิ่น แบบนี้ ทุกคน มีแต่รอติดตามนำกันเด้อพี่น้อง รอติดตามบ่าวจันตาพรเด้อ โดย คันยอดวิวฮอด 500 น้องสิแต่ง คันบ่ฮอดน้องบ่แต่ง เออ คันยอดวิวฮอด 500 สิแต่ง ทุกคน คันยอดวิวฮอด 500 น้องพินจึงสิแต่งตัวว่าซั่น คันบ่ฮอดเพิ่นบ่แต่ง เพราะว่าสิบ่ได้ ทุกคนดันให้เด้อทุกคนเด้อ ฝากดันติดตามคลิปบ่าวจันตาพรเด้อทุกคน โดย ขอบใจหลายเด้อน้องพิน โดย เดี๋ยวมื้ออื่นเบิ่งวิวก่อน ต้องได้ท่าเบิ่งวิวคันเว้าแบบนี้ ขอบใจน้องพินเอ้ย มีแต่มื้ออื่นสิมาหาอีก โดย มาขอใหม่ เสีย Thank you thank you โอ้ ได้เรียบร้อย ได้เรียบร้อย เบิ่ง คือบ่เห็น เห็นอยู่บ่ ฮะ คือบ่เห็นได้ อ้าว อ่ะ ขอบคุณหลายๆ ป้าพุ่น จะบ่ได้นัดเด้อ บ่ได้นัดบ่ แม่น เป็นจะได้แจ้งอยู่บ่ มือ มันคือกันแท้ คือกันคักมือ สำนัดกันมาแล้วเนาะ ไฟเนาะ คือว่าอยากสิมืดๆ นี่ฮะ บ่เห็นหน้านี่ติ โอ้ย เราประธานนี่ ข้อยอยากเห็นหน้าเจ้าอะนะ จังได๋ ฮะ หน้าประธานเนาะ เทียบสองคนนี้ สบายดี โอ้ย บ่ทันได้อันนั้น สบายดีนี่ติ สบายดี สบายดี เปิดเลย คือบ่ได้เปิดเลย แม่ โดย สีเดียวเลยเด้อ เอ้า สำนัดกันแล้วเนาะ แล้วแล้วบ่นี่ คักเนาะ ใหม่เพิ่นนี่ พี่น้องเอ้ย รุ่นใหม่บ่ รุ่นใหม่ โอ้ ตาเจ้า งามเลย เอาแต่ อยากได้อยู่ อยากได้ จักล้านนี่ บ่ โอ้ย 200 200 200 ล้าน 200 ล้าน 200 กี่ 200 200 บาท 200 บาท เออ สำหรับนาฬิกาแล้วเนาะ ติดใส่แล้วพี่น้องเอ้ย บ่ได้คือแล้วได้ คือนอนนาฬิกาเนาะ โอ้ ซื้อมาลองฟังเสียงมันซื่อ บ่ เขานัดกันใส่เครื่องเนาะ แม่น แม่น บ่นัด บ่ได้นัด คันมันได้ก็ บ่ฮู้เนาะ พ้อกันแบบบังเอิญ พ้อกันแบบบังเอิญ ด้วยความบังเอิญ เอาเพลงให้ฟังหน่อยติ เอาเป็นนักร้องเก่าอะ บ่ฮู้ บ่ได้นะเดี๋ยวนี้ แม่นบ่ แม่น น้องบ่อยากได้เลย ลิขสิทธิ์ต่อไปนี่ก็คือว่าแล้วแหละ ของครูแล้วแหละ มันมีเพลงต่อไปอีกเนาะ บ่าวเมฆเนาะ บ่ยันบ่าวเมฆปวดแขนอ่ะ ขอบใจบ่าวเมฆ พอดี FC เขาสิว่าให้เห็นไหม สิว่าอีหยัง ลองเฮ็ดนำกันเบิ่ง เอาท่อนตัวใด เอาท่อนหยังอีก เปิดเลยบ่เอื้อหนูนานี่ก็ได้ เปิดเลยเลย โอ้ GPS พี่น้องเอ้ย GPS GPS นั่นยัง GPS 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 มา ไม่ จะได้ คือขึ้นเขียว ขึ้นเขียว สบายดี บำรุงเด้ มีแฮงแล้วบ่ สบายดี เป็นหยัง บำรุงคักแน่ โดย โดย สบายดีเด้อ โอ้ย อีต้นลูกพอดี จะมา นี่แหละพี่น้องเอ้ย เขียวจังซั่น ค่ำมืดตื่นตาแล้วมื้อนี้ หลังจากที่ไปหาบ่าวลี โอ้ย มาบอกแปลกแท้เจ้า เห็นบ่าวลีครั้งแรกพี่น้อง กวาดแล้วบ่ว่าดอกไม้ แต่ว่าบ่ได้ถ่ายคลิปดอก เป็นน้องไหนนะ ไปหาเพิ่นซื่อ มีทางไหน คุณพี่นะ ปลูกน้องไม้เด้อพี่น้องเด้อ ความหมาย อ๋อ น้องว่าน้องไหน ก็น้องอยู่ไหนอีกเด้ เด้อ น้องที่อยู่ใน เป็นน้องไหนเลยนี่ว่า เป็นตุ่ม น้องไหนนี่ ตุ่มสี น้องไหนนี่ แม่น เนาะ อยากให้เบิ่งนะ แต่ว่ามันบ่งามปานใดนี่นะ อยู่นี่ บ่ได้ไปกวด เดาๆ ก็ฮู้แล้ว ยาแล้วบ่มีซื้อให้ บ่มี กวดเขาก็ว่าเป็นผีแหละ เออ ยาแก้ปวด เจ็บครบแล้ว เป็นผี มีแต่ปาดได้ เขาแนะนำให้ปาดได้ เออ ตุ้มพี่ก็ยังสิปาดบ่ อ้าว เป็นจักวันแล้ว เป็นจักวันเลย เป็นจักวันเลย หลายวัน หลายวันเลย มันเป็นอยู่นี่ เซาอยู่นี่ มันเป็นเบื้องนี้ โอ้ย หมื่นแล้ว ทุกคน เอฟซีเบิดสุคนสุคน ผู้ใหญ่ใจดีเนาะ สุดท้ายนี้ก็สิได้อำลาพาจากแล้วได้ เอา ฝากเนื้อฝากตัวนำแม่นิดเด้อ โดย โดย นัดกันมาใส่เสื้อนะ อ้าว นัดอีกแล้ว นัดตัวได้นี่ โอ้ คือว่าโพด ปิด โพด ปิดคลิปให้แน่ ปิดคลิป สิปิดจังไดเนาะ บัดนี้บาดเจ็บ อันนี้จำ นี่กด กดนี่ก็จำเลยเหรอวะ เออ เอา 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 ฝากเด้อ พ่อแม่เอฟซี ทางช่องบ่าวจันทพรเด้อเนาะ ฝากไปติดตามเพิ่นแน่ โดย ที่จริงแล้วก็เพิ่นนั้นวิวหลายกว่าเอื้อยอีก เศร้านะ วิวหลักร้อย หลักร้อย นี่ คลิปนี้ หลักพัน คลิปนี้ให้มันได้ 500 น้องพิน โดย จังสิ โดย แต่งตัวเพิ่นว่า มา คลิปนี้ได้เท่าไหร่ก็ ให้มันได้ 500 วิว ให้มันได้ 500 วิวพุ้น เพิ่นจังสิแต่ง แม่น คันซั่นบ่ฮอด 500 นี่ บ่ได้แต่งเลยนะ คันใกล้ก็บ่ได้แต่ง บ่แม่นว่า กายยิ่งดีพี่น้อง ในนั้นมันเป็น โอ้ จังซั่น ขอบใจหลายๆเด้อ ให้ได้ 500 วิว โดย สา จบเลยบ่ จบ จบ บ๊ายบายพี่น้อง บ๊ายบาย